เฮาก็ได้มาจากหลวงตาละ เฮาก็รู้มาแต่เด็กน้อยพู้นละ อันแนวจั่งซั้น แนวพวกกสิณ หรือว่าแสดงฤทธิ์แสดงเดชอิหยังต่างๆ เฮาก็เป็นมาแต่เด็กน้อยพู้น แต่เฮาบ่ลงไผคือกัน เฮาก็ไปลงให้หลวงตานั่นแหละ อันนั้นอันนี้ไปหา บ่เชื่อหยังง่ายๆ เด้ ไปพิสูจน์เอาเองเบิด พิสูจน์แล้วก็ อ๋อ ก็ลงไป ลงใจ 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 พิสูจน์แล้วลงไป คือว่าอยู่ในอันบ้านตาดนั่นก็บ่ได้แปลว่าเฮาไปบวชอยู่เด้ อาศัยว่าพ่อใหญ่ พ่อใหญ่เป็นพี่น้องกันกับหลวงตาบัว เว้าซะมั่งบัดนี้เนาะ อาศัยว่าเป็นเครือญาติ พ่อใหญ่เป็นน้องหลวงตา มันก็เลยได้เข้าออกแบบง่ายแหน่ เข้าออกสะดวกแหน่ ถ้าบอกว่าเป็นหลานนี่บอกบ่ได้เป็น เป็นเหลน ต้องเปิดเผยเอาเองแหน่ บัดนี้จะพากันเดาหลาย ก็เลยอาศัยตัวนี้แหละ ได้เข้าคุย ได้เข้าคบ ได้เข้าหา อาศัยพ่อใหญ่ อาศัยแม่ย่าจันดี อาศัยแม่ย่าคำตัน อาศัยแม่ย่าดีด เอ้ย พ่อปู่ดีด บ่แม่นย่าดีด แม่ย่าอิน ไปในเครือญาติ เวลาเขาเจ้าไปหากัน เฮาก็อาศัยตัวนั้นแหละ เข้าไปคุย เข้าไปขอนั่นนี่นะ ตอนที่อยู่ก็บ่ได้บวชเด้อ หลายคนจะอาจจะเข้าใจว่าเฮานั่นบวชอยู่บ้านตาด บ่ได้บวช อาศัยว่าเป็นพี่น้อง บ่แม่นเฮาเป็นพี่น้องดอก พ่อใหญ่ รู้จักพ่อใหญ่บ่ แปลว่าคุณตานั่นแหละ นั่นแหละ อาศัยเขาเจ้า เวลาเพิ่นไปเยี่ยมไปยามกัน เฮาก็เข้านำเขาเจ้านั่นแหละ แต่เพิ่นก็สอนหลายๆ อย่างให้ เพราะว่าแต่กี้เฮาก็อยากไปทางอันฤทธิ์ๆ เดชๆ อยู่นั่นนะ นั่นแหละ นี่คือความเป็นมา ถ้าสิเว้าเรื่องอันแปลกประหลาด สภาวะแปลกประหลาด มันเป็นมาแต่นานแล้วแหละ มันบ่ค่อยเว้า เอา เว้าจักหน่อย ตาสินลาวมักอยู่ เว้าจักหน่อย ช่วงเฮาเร่งเดินจงกรม บ่หยุดบ่พัก บ่ได้บวชเด้นี่ บ่ได้พักได้ เดินสองมื้อสามมื้อก็เดินอยู่จั่งซั้น เฮ็ดอยู่จั่งซั้น แล้วก็แปลกประหลาดหลายๆ อย่าง คือคนบ่มีหนัง บ่มีหนังหุ้มพรึบลงมาจั่งซี้ ก็อุทิศบุญจั่งซั้นจั่งซี้ โอ้ย หลายอย่างโพดดอก บาง มันมีอยู่ช่วงหนึ่ง ช่วงเผลอหลับนี่ มันมีอยู่ช่วงหนึ่ง มันเป็นฝันเด้อ มันมีช่วงเผลอหลับ มีหลวงปู่องค์หนึ่ง จักเป็นไผนี่ บ่ทันรู้จักชื่อเพิ่นเท่าเดี๋ยวนี้แหละ มานอนตายอยู่นี่ เหยียบคอเด้ ว่าซั่น เอารถล้อบักใหญ่เด้ เฮาก็พลิกหลบปั๊บทันทีเลยเด้ บ่แม่นในฝันแบบนั้นเด้ ตอนเฮาลุกพลิกหลบนี่ เฮาก็พลิกหลบอีหลีนี่เด้ นอนตายอยู่นี่บ่ เหยียบคอเด้ รถเพิ่นก็บึ้มมาอีหลีเด้ ล้อบักใหญ่ เฮาก็พลิกหลบปั๊บ รถคือกัน นั่นแหละ เอา มึงเบิ่งปากกูอย่างอีนี่ กูเทศน์บ่ออกเด้ จ้องตากูหลาย มึงก็ก้มเบิ่งนั่นล่ะ โอ้ย อีห่ามึงเอ้ย จ้องอยู่จั่งซี้ กูสิเทศน์ออกได้บ่ เดี๋ยวกูให้คนมาดีดขี้แพะใส่ปากมึงเด้นี่ สิจักบ่ล่ะ มันมีอยู่เด้ เนาะ นั่นกูเลยสิลืมบัด มีพระองค์หนึ่งเพิ่นนั่น หยังล่ะ มันเป็นล้อรถเพิ่น ล้อรถเก่าๆ ล้อคือล้อเกวียนนี่แหละ บักใหญ่ มานอนตายอยู่นี่บ่ ขี้คร้าน เป็นหมูเป็นหมาอยู่นี่ เหยียบคอเด้ ซั่น รถก็แล่นใส่โลดแหม ล้อรถคือล้อไม้เด้ ลุกปึ้งขึ้นทันทีแหม มานั่งคิดนะ นอนอีหยัง บ่ได้นอนตายนะ เฮาก็เฮ็ดสามมื้อสี่มื้อแล้ว เฮาก็บ่ได้หยุดจักเทื่อน่ะนะ ขนาดนั้นแหละ เหมือนกัน เวลาอีก บัดนี้ไปอัน หลังจาก นอนจริงอยู่ แต่ว่าบ่แม่นนอนเล่น นอนสมาธินี่นะ นอนค้ำหัวนี่นะ นอนตะแคง นอนตะแคงซ้ายนี่นะ นี่ นอนตะแคงขวานี่นะ บ่แม่นตะแคงซ้าย นั่น พลิกออกอีหลีนี่เด้ นั่นแหละ บัดไปนั่งคิด แต่ว่าคือเฮานอนตายหยัง เฮาก็ฮู้ลมหายใจอยู่นะ หายใจเข้าพุทโธ พุทโธอยู่แหม เนี่ย จั่งซี้ก็ ผู้ที่สองมาเป็นหลวงปู่มั่นที่หนักกว่าเก่าอีก หนักกว่าหลวงพ่ออันนั้นอีก หลวงพ่อจั่งเป็นไผ หนักกว่าอีก อันนี้สิมานอนตายเป็นหมูขึ้นเขียงอยู่นี่ จักสิตายมื้อใดบ่ได้รู้ ขี้คร้านขี้เกียจอ่อนแอ ยัง โอ้ เพิ่นว่าให้หนักเติบอยู่ ลุกไปเดี๋ยวนี้ ว่าซั่น แม่นตาเบิ่งหน่อยๆ หนึ่ง แม่นตาเบิ่งเด้ ตอนนั้นลุกขึ้นมานั่งแล้วเด้ แต่ว่าบ่แม่นนั่งหลับตา บ่แม่นหยัง มืนตา ไปแท้แม่ ว่าซั่น แส่ใส่หลังพร้อม เจ็บอีหลีเด้ มันบ่แม่นนิมิต มันบ่แม่นฝันเด้อันนี้ ไอ้ยะ เข้าคักๆ นี่ บ้าเอ้ย ลุกขึ้นบิดแอวพุ้นเด้ ว่าธรรมดาเด้ ลุกขึ้นบิดแอว มันเจ็บอีหลีเด้ มันบ่ธรรมดาว่ะ ตีก็ตีอีหลีนี่แหละ อันนี้เว้าย้อนหลัง ตั้งแต่ปี 44 พุ้นเด้นี่ ยังจื่อได้อยู่เด้ บ่ได้ลืมเด้อ ปี 44 ลุกขึ้นบิด แถมซ้ำ ไปเอากระจกมาแยงเบิ่ง เป็นคูแดงขึ้นอืดๆ อีหลีเด้ นี่แหละประสบการณ์จริงละอันนี้ ไปแยงเบิ่งเอาแว่นนั่นน่ะ รู้จักแว่นบ่ตอนนี้ แยงเบิ่งทางหลัง แม่นอีหลี มันเป็นคูลาดฟาดอยู่อีหลีนี่เด้ ป๊าดโธ่ 4 มื้อแล้วบ่ได้นอนต่อเนื่องอยู่ตลอดหั่นน่ะ ปานว่าเฮาขี้คร้านแหม เบิ่งดู แล้วพวกเฮาเด้ มันจะได้หยังอยู่บัดนี้ ฮะ ปานว่าเฮาขี้คร้าน มันก็แส่ตีอีหลีนี่เด้ มานอนตายเป็นหมูเป็นหมาอยู่นี่ เพราะว่าเขา ตอนนั้นนั่งแล้วเด้ บ่แม่นนอน ตอนนอนนั่นหลวงพ่อนั่นเอารถมาแต่ทางใดบุ มาเหยียบคอ ลุกพลิกออก กลิ้งกุ้นๆ ออกพุ้นเด้ ว่าธรรมดาเด้เลย เอ้า บ่ให้นอนก็บ่นอน นั่ง ขนาดนั่งหลวงปู่มั่นยังมาฟาดใส่หลังอีก โอ้ย ธรรมดาบ่ นั่นแหละ ของมันเจ็บมันลุกขึ้นอีหลีเด้ มันดีดขึ้นเลยเด้ ลุกขึ้นแล้ว โอ้ย หมุนไปบิดมา พกกระจกอยู่ สำหรับมีกระจกอันสำหรับโกนหนวด จักว่าล่ะ เอากระจกน้อยๆ แล้วมันก็หา มันคือเจ็บ มันแม่นอีหลีอยู่บ่ ก็ยังเบิ่งอีหลี เป็นคูแดงลาดฟาดอยู่นะ ดีทีเดียวนั่นแหละ นั่นแหละ เฮ็ดไป 7 มื้อ 8 มื้อ เฮ็ดไปเรื่อยๆ นั่นแหละ บ่ค่อยได้พักเด้ ความจริงนั่นน่ะ พานั้นเพิ่นยังว่าเฮาขี้คร้านอยู่ นี่เด้อ เฮ็ดไปเรื่อยๆ ตอนอีกเที่ยวหนึ่งที่ว่า อันนี้ตอนนั้นก็มันต่อกันไปในอีกอาทิตย์หนึ่งดอก มันจั่งเป็น ตอนนั้นก็นิ่งอยู่ตลอด เบิ่งลมหายใจกับคำบริกรรมบ่ขาดออกจากกัน เบิ่งไปเรื่อย มันฟึบไปอีกแบบหนึ่งอยู่ มันสิมีภูเขาอยู่สองลูก ภูเขามันเป็นแบบนี้ ตัวนี้สูง ตัวนี้ต่ำ มีน้ำตกอยู่กลาง หลวงปู่มั่นนั่งอยู่ตัวนี้ ตัวต่ำ พระพุทธเจ้านั่งอยู่ข้างบน เฮาปีนอยู่ข้างล่าง หลวงปู่มั่นว่า รีบขึ้นมาแท้แหม จักหน่อยเพิ่นสิเข้าสู่ปรินิพพานก่อนเด้ เฮาก็ปีนขึ้นโตสู่ภูของพระพุทธเจ้าไปเด้ ปีนขึ้นสิ ปีนขึ้น ชันดิ่งๆ อยู่เด้ ปีนขึ้นเป็นภูเขาหิน บ่มีหยังเลย ตัวนี้น้ำตก อยู่กลางนี่เป็นน้ำตก อันอยู่ภูนี่เป็นหลวงปู่มั่นชี้บอกทาง อันนี้เป็นพระพุทธเจ้า พอแต่สิฮอดเพิ่นแล้ว เพิ่นหายปิ้งบัดนี้ มันก็สะดุ้งขึ้นมาเลย จั่งซี้ก็เป็น นั่นแหละ เป็น อันเป็นอัศจรรย์อีกอันหนึ่ง เป็นในรถตั๊ว ว่าจิตมันทรงฌานมาตลอด คุยกับหมู่ก็ซ่าง ทรงฌานตลอด นี่เอาอาการนี่มาเป็นเครื่องบ่งบอกว่าตัวเองทรงฌาน เอาอาการปีตินี่แหละ มีบักอิน น้ามวล อดุล น้าอ่อน น้าบุญจันทร์ อยู่นำกัน ออกจากบ้านตาดมาเด้นี่ แต่ว่าเว้านำหมู่อยู่ เว้ากิ๊กๆ ก๊ากๆ เว้าหัวอยู่ แต่ว่าบ่ส่งจิตออกนอก ลักษณะว่าส่งความรู้สึกเกิดฮักผู้นั้นซังผู้นี้ มันบ่มี แต่มันทรงอยู่ในนี่ บัดสิเป็นเทเลอร์ เทเลอร์ เทเลอร์มาเด้ เบิ่งเขาก็เว้าอยู่ เขาก็เว้า ได้ยินเสียงเขาเว้าอยู่ เขาได้ยินเสียงเขาเว้าปึ๊บ เห็นโลก โลกกลมๆ นี่แหละ มันสิค่อย จากขอบโลกนี่ ต้นไม้ ภูเขา สายน้ำ ล้มตะขอบเลยนี่ ล้มตะขอบ ค่อยหมุนเข้า หมุนเข้าตรงกลาง ฟ้าก็คือกัน ฟ้ากับตะขอบจักรวาลเลย หมุนเข้าคือกัน หมุน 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 แล้วก็ปิ้นใส่กันพับ พลิก บับ เกิดมา พลิกอีกแบบหนึ่งระเบิด แต่ว่าอันหนึ่งที่ว่ามันรู้มันสิอยู่ตรงนี้ ระเบิดตึ้มเลย บักแฮงๆ เลยสะเทือนไปจักรวาลพุ้นแหละ แล้วตอนนั้นเฮาสิอยู่หม่องโล่งๆ ว่างๆ โล่งว่าง แต่ว่าอยู่ท่ามกลางจักรวาล แสนโกฏิจักรวาล นั่นแหละ โล่งๆ ว่างๆ จั่งซั้น นี่พูดถึงปี พ.ศ. 144 เด้อ พวกเจ้าอยู่ไสตอนนั้น เนาะ บ่ได้บวช จักว่าสิเป็นมานี่ คือจั่งเฮาดับเบิด เรียกว่าบ่ได้ฮู้เมื่อเด้ คือมันเป็นมาตั้งแต่อำเภอบ้านดุง ตอนอยู่อำเภอบ้านดุง มันอยู่หลังเขื่อนพอดี จนว่ามาฮอดวัดทรายทอง หลวงปู่หลอด ฮอดวัดหลวงปู่หลอด มันคลายออกมาบัดนี้ คลายออกมาจากตัวนั้น คลายออกมาจากนั้นก็ขึ้นไป ตอนนั้นสิอยู่ในทุ่มกว่าๆ แล้วล่ะ ทุ่มกว่าๆ แล้ว ขึ้นไป หลวงปู่เพิ่นก็นั่งถ่าอยู่หั่นแหละ ปีนภูเขาขึ้นไปเด้อ ปีนก็คือมันมีบันไดขึ้นนั่นแหละ ขึ้นเทิงภูนั่นแหละ เพิ่นไปเฮ็ดอันโบสถ์อยู่เทิงพุ้น มีพระพุทธชินราชอยู่เทิงพุ้น เฮาก็ไปกราบเพิ่น เพิ่นก็ว่า มาแล้วเนาะ ถ่าโดนแล้วเด้ ว่าซั่น เว้าส่ำนั้น เพิ่นก็บอกไปกราบพระไป แล้วเพิ่นก็ย่างหนีหนึ่งเด้ มันแปลกประหลาดบ่ล่ะ บ่ได้ฮู้จักกันเด้กับเพิ่น แต่ว่ามันคือไปบุ ไปนี่ไปเบิดรถนั่นแหละ แล้วก็บ่มีผู้ใดฮู้จักว่าไป แต่ว่ามันไป มันแปลกบ่ล่ะ ไปกราบพระพุทธชินราชไปว่าซั่น ก็เข้าไปนั่งอยู่ในโบสถ์ ก็ไปกราบพระนั่นแหละ พวกเขาอยากเมือมั้ง มันบ่มีเวลาเด้ตอนนั้น มันบ่ได้รู้จักว่าจักทุ่มจักยามเด้ มันบ่ได้รู้จักเลย รู้จักบ่ล่ะ ขนาดเป็นโตเป็นๆ ออกมาแล้วจากความว่าตัวนั้นแล้ว ออกมาจากจักรวาลนั่นแล้วไว้ มันวืบเข้ามาเป็นปกติของมันแล้ว จะสิว่าว่าได้ว่ามันวืบ มันวืบ มาฮู้เมื่อรถมันจอดตีนภูเขาเหรอ ตีนวัดนั่น โพธิ์ทรายทองเหรอ นั่นแหละ ขึ้นไป ไปนั่งอยู่หั่น จักสิจักทุ่มแล้ว ของมันนั่งอยู่ว่างๆ ของมัน แต่ว่ากราบพระพุทธชินราชอยู่นะ ในโบสถ์เพิ่นนั่นแหละ เขาเจ้ามันเหยาะขวาง 6 ทุ่มแล้วเด้ 4 ทุ่มแล้วเด้ แล้วจั่งซั้นแล้ว มันบ่ฮู้เมื่อเด้ ตอนมันเป็นจั่งซี้ นั่นแหละ เว้าให้ฟังนิดหน่อย พอหอมปากหอมคอเนาะ ตาสิน นี่คือปี 2544 เฮาไปฝึกจริงๆ เฮาก็ฝึกอยู่ในบ้านตาดนั่นแหละ แต่ว่าบ่ได้บวชเด้อ คลายความสงสัยซะ หลายๆ คนเข้าใจว่าเฮาบวชนานแล้ว บ่แม่น